बटसागर। तो ये स्थान सबसे सर्वोत्तम होता है। शास्त्रे এটা বলা হয়েছে যে যত পাপ করবে পুরীতে আসলে সমস্ত পাপ থেকে মুক্ত হয়ে যাবে। শুধু সেইটুকু নয়, আবার কি বলছে জানেন, পুরী থেকে ফিরে গিয়ে যত পাপ করবে সেই পাপ থেকে মুক্ত হয়ে যাবে। তার মানে কি পুরী থেকে সে পাপ করবে নাকি? তাহলে তার নাম বললে পাপ বুদ্ধি হবে, মানে এটা গুরুত্ব বলা হচ্ছে। পুরীতে আসলে পাপ মুক্ত হবে, আর পুরীতে থেকে যদি কেউ পাপ করে এই পাপটা উদ্দেশ্যমূলক ভাবে নয়, যদি ঘটনা চক্রে পাপ করে তাহলে সমুদ্রে স্নান করলে সে পাপ থেকে উদ্ধার পাবে। शास्त्र बोलते हैं 4 धाम यात्रा हो रहा है, तो बद्रीनाथ, द्वारकानाथ, रामनाथ, जगन्नाथ, सब तीर्थ भ्रमण करते हुए अंत में पूरी आने पड़ेगा। सब तीर्थ भ्रमण करने से कुछ कुछ फल मिलेगा, लेकिन सब तीर्थ भ्रमण करने के बाद पूरी धाम श्री क्षेत्र नीलाचल धाम आएंगे तो पूर्ण फल मिलेगा। शास्त्र में बताते हैं, मेरा माँ से सुना ऐसा नहीं, शास्त्र से बताता है, पूरी आके समुद्र में नहाएंगे, जगन्नाथ दर्शन करेंगे, आनंद बाजार में जगन्नाथ प्रसाद सेवा करेंगे, तो जीवन का जितना परिक्रमा करते हुए सब सफल होगा। तो पूरी परिक्रमा हमारा आज से परिक्रमा शुरू करेছেন विद्यापति যখন এসেছিলেন প্রথমবার, তখন पूरी परिक्रमा করেছিলেন। তো আমাদের এরকম প্রতি বছর যে সংখ্যা ভক্তরা হতেন হতো, আমাদের বাংলা গ্রুপে 2500 মতন হতো, কিন্তু এইবার 4500 ভক্ত এসে গেছে বাংলা গ্রুপে। ওড়িয়া গ্রুপে 2000 হতো, এবার 3500 ভক্ত এসে গেছে। হিন্দিতে 700-800 হতো, এবার 2000 ভক্ত এসে গেছে। তার সঙ্গে সঙ্গে এইবার তামিল ভক্ত জুড়ে গেছে আমাদের সাথে, তামিল গ্রুপ হয়ে গেছে। তো জগন্নাথের বাজার খুব ভালো চলছে এখানে, আমি দেখছি সারা পৃথিবী, আমেরিকা, ইউরোপ, রাশিয়া, সাউথ আমেরিকা, যেখানে যাই সর্বত্র জগন্নাথ জগন্নাথ জগন্নাথ। হ্যাঁ, আসলে এই যুগের উপাস্য ভগবান হচ্ছেন জগন্নাথ। এই কলি যুগের উপাস্য ভগবান হচ্ছেন জগন্নাথ। তো জগন্নাথ সেই জন্য তিনি আমরা কলি যুগে পতিত না মহাপতি, আমাদেরকে উদ্ধার করতে হলে অন্য কোন ভগবত স্বরূপে আমাদের উদ্ধার করতে পারবে না। আমাদের সব থেকে করুণাময় ভগবানকে উদ্ধার করবে। দেখুন ভগবান विष्णु करुणामय की करते बसे क्या करते, ठीक तो चल रहे हैं ना, तो घुमाता है। तो करुणामय हाथे चक्र धीरे बसे आसे, दुष्टमी करबे तो एकदम गर्दन केटे देव, ये भगवान विष्णु। एक कृष्ण ताते के भालो ना, एक काटाकाटी नहीं, बांसी बाजाচ্ছে ভালো ভগবান তুমি। কিন্তু আমাদের জগন্নাথ ও চক্র নাই, বাঁশিও নাই, সে হাত এরকম করে বসে আছে। তার মানে কি করছে, কি বলছে, সবাই আসো, যে কৃষ্ণ, যে জগন্নাথ, সেই গৌর, সেই বিষ্ণু, তত্ত্ব বিচার সব একই, কিন্তু রস বিচার আলাদা। হ্যাঁ, ঐশ্বর্য ভাব, মাধুর্য ভাব, ঔদার্য ভাব, কিন্তু জগন্নাথ গুরুতে ঐশ্বর্য, মাধুর্য, ঔদার্য সব কিছু রয়েছে। তো যাই হোক, জগন্নাথের কৃপাতে আমরা অত্যন্ত ভাগ্যবান, ভাগ্যবতী। ছিল প্রভুপাদের আশীর্বাদে আমরা বছর এখানে একত্রিত হতে পারছি। তো সবাইকে আমি অশেষ ধন্যবাদ জানাচ্ছি। আর এখানে আমাদের অনেক মহারাজ উপস্থিত রয়েছেন, তারা আপনাদেরকে প্রতিদিন অনেক গৌর কথা আর অনেক জগন্নাথের কথা শ্রবণ করাবেন। সবাই আপনারা সেজন্য খুব তৎপর হয়ে থাকবেন এই জগন্নাথ কথা আর গৌর কথা শ্রবণ করবার জন্য। এবছর হোটেল পাওয়া গেল না, আমরা কম ভক্ত থাকতো, অনেক হোটেল ঘরও পাওয়া যেত, কিছু কিছু ভক্তদের দূরে থাকতে হয়েছে।
কিছু কিছু ভক্তরা প্রসাদ হলের কাছে থাকে, কিন্তু ভাগ্যবান ভাগ্যবতী ভক্তরা প্রসাদ থেকে দূরে থাকে। কেন জানেন? কারণ ধামে যে বেশি হাঁটে প্রতি পদক্ষেপে একটা অশ্বমেধ যজ্ঞ তার ফল পায়। যারা প্রসাদ হলে কাছে থাকছে মনে করছে আমার কাছে আছি, কিন্তু আমাদের ফলটা কম হচ্ছে। যারা দূরে থাকছে তারা মনে অত দূরে ঘরটা দিল, আমাকে অত দূরে হাঁটতে হবে। ধামে সেরকম নয় যে বেশি হাঁটবে বেশি অশ্বমেধ যজ্ঞের ফল পাবে, বুঝতে পারছেন? তো ব্যাপার হচ্ছে আমরা ধামে এসেছি, ভালো থাকা ভালো খাওয়া এটা তো সারা বছর আমরা করছি। এইখানে আমাদের কি খাওয়াটা কি খাবো? এখানে হরিকথা আস্বাদন করবো, হরিকথা রসামৃতকে আস্বাদন করবো, ভজন কীর্তন নাম সংকীর্তন সাধু সঙ্গ এসব আমরা আস্বাদন করবো। এইটাতে আপনারা সবাই গুরুত্ব দেবেন, ধামবাসীদের প্রতি সম্মান করবেন, ধামবাসীদের গালি দিলেও সম্মান করবেন। বলা আছে বৃন্দাবনে গিয়ে ব্রজবাসীদের গালি না শুনলে নাকি কৃষ্ণ ভক্তি পাওয়া যায় না। পুরী তো সেরকম, ধামবাসীরা ধামবাসীদের প্রতি সবসময় সম্মান জানাবে। ভগবান আমাদের পরীক্ষা করবে হয়তো, ঠিক আছে? কার প্রতি বিদ্রুপ করবে না, খারাপ কথা বলবে না, মঠ মন্দিরে গেলে একটু দক্ষিণা ভিক্ষা দেবেন, এগুলো সব ধামের পরিক্রমার অনুকূল হবে, তাহলে আমাদের খুব ভালো হবে। তো আরেকটা কথা বলতে চাইছি, সাগর প্রভু, তো আমাদের এই যে অনুষ্ঠান হয় আমরা তো নামমাত্র কিছু রেজিস্ট্রেশন ফি নেওয়া হয়, কিন্তু অনেক টাকা পয়সা খরচা হয়। তো এটা আমরা ডোনেশন দিয়ে করে থাকি। সেই ডোনেশনের বিভিন্ন প্রকল্প রয়েছে, মহারাজা বলবেন। হ্যাঁ বলবেন আপনি? তো এইটা একটা আমাদের বড় ডোনার, আপনারা জানেন যারা आगे এসেছেন, राज प्रभु। तो राज प्रभु लंदन में रहते हैं, हर साल आते हैं, जगन्नाथ का बहुत बड़ा भक्त है, और उनका वो जितना पंडाल उंडाल सब देखते हैं ना, सबका खर्चा उन्होंने देते हैं। इस साल भी दिए हुए, लेकिन इस साल उनको थोड़ा बीमार हो गया तो आ नहीं पाए। तो इसलिए मैं सबको रिक्वेस्ट करूंगा, आप लोग कृपा करके एक बार जगन्नाथ को प्रार्थना कर, हम लोग एक साथ उनके लिए हरे कृष्ण महामंत्र करेंगे। तो उनको कोविड हुआ है, तो जैसा वो जल्दी सुस्त होंगे जगन्नाथ की कृपा से, सब लोग हाथ उठा के उनके लिए एक बार हरे कृष्ण महामंत्र दीजिए। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। तो এটা হয়ে গেল। এখন अभी कुछ किताब रिलीज होगा, किताब के बारे में बताऊंगा संक्षेप में। तो আমি जब 19 बছর आगे ये पूरी परिक्रमा शुरू हुआ, तो पूरी परिक्रमा के लिए मैं बहुत बार घूमा, बहुत बात सुना, लेकिन मैनेजमेंट में था तो मैं कथा करने के लिए मेरा मौका नहीं मिलता था, टाइम नहीं होता था। আমি যে বলবো সময় হতো না, তো সেজন্য আমি এটা গ্রন্থ আকারে লিখলাম। তো বিভিন্ন গ্রন্থ প্রকাশ করলাম। প্রথমে ইংরেজি ভাষা, इन इंग्लिश लैंग्वेज वो पब्लिश श्री जगन्नाथ। हाँ, श्री जगन्नाथ में जगन्नाथ का सब लीला है। उसके बाद देन वो पब्लिश्ड श्री क्षेत्र, एवरीथिंग अबाउट जगन्नाथ पुरी यू कैन फाइंड इन दैट बुक। तो फाइनली दिस ईयर बाय द मर्सी ऑफ लॉर्ड जगन्नाथ we just published a new book called Sri Mandir. Hari Sri Mandir, because people devotees they go inside temple but they don't know what is what. But this book describes everything from the main gate, so you can circumambulate every deity, the history behind it, size of the deity, every stone, every tree has a significance, but only available in English. It should be English আছে, বাংলা হিন্দি হয় না। So this books Maharaj will release, open this, এটা ওপেন করো, মহারাজ আপনাকে দেখাবে।
तो महाराज will open this book, আপনি হিন্দি করবেন। তো আমাদের we have English, we have বাংলা। जय श्री मंदिर के जय, हरि बोल। लोग देखा देखा हरे कृष्ण। श्रीक्षेत्र बांगलाते आछे श्री जगन्नाथ श्रीक्षेत्र रथयात्रा बांगलाय आछे सबाई नेबेन। और we have the श्रीक्षेत्र बुक्स इन बंगाली इन इंग्लिश। पर दिस ईयर फर्स्ट, इस साल पहला बार हम लोग को श्रीक्षेत्र परिक्रमा हिंदी भाषा में भी निकल गया। सिर्फ हिंदी नहीं, हम लोग तमिल भाषा में आ गया, तमिल भाषा में। तमिल मुझे ना तो जोर हरिबोल बोलছে না, तमिल बढ़िया हमारा जोर हरिबोल तो बोलছে ना, तमिल में हरिबोल, ये तमिल वाला है। तमिल में क्या बोलते हैं? हरिबोल, हरिबोल। যাই হোক, যারা যারা গ্রন্থ সংগ্রহ করবেন আপনাদের খুব সুযোগ থাকবে। তামিল গ্রুপ উইল হ্যাভ তামিল বুকস, হিন্দি গ্রুপ হিন্দি বুকস, ওড়িয়া গ্রুপ and also ওড়িয়া বুকস নো ওড়িয়া বুকস। ओडिया को बही ना ओडिया लोग जानते हो बही तो लगे ओडिया लोग टी-शर्ट खोल खोल। तो ये वर्ष एक बंशी गोपीनाथ प्रभु गोटे सुंदर नवीन जिनिस कर श्रीक्षेत्र परिक्रमार जन्य। तो अपना सबाई नहीं जाबेन एक सुवेनियर संगे कर नहीं जाबेन। तो ये बছর स्पेशल श्रीक्षेत्र परिक्रमा टी-शर्ट टी-शर्ट प्योर कटन দিয়ে করা হয়েছে। এটা মাত্র 500 টাকা দাম। কিন্তু যারা শ্রীক্ষেত্র পরিক্রমা রেজিস্ট্রেশন করেছে তারা 400 টাকায় পাবে। ঠিক আছে, গ্রুপ লিডার যারা আছে তোমার গ্রুপের জন্য নিয়ে যাবে 10, 20, 50 টাকা করে, তাহলে 350 টাকায় দেবে। এটা বিভিন্ন গ্রুপে দেওয়া হবে। আপনারা সংগ্রহ করে নিয়ে যাবেন। খুব হাই কোয়ালিটি টি-শার্ট বানানো হয়েছে। এটাকে কম পয়সা আমরা করতে পারতাম, কিন্তু বংশীমোর বলল না, আমরা এরকম একটা জিনিস দিব, লোকেরা গিয়ে কয়েক বছর পড়বে, পরিধান করবে, আর তারা শ্রীক্ষেত্র পরিক্রমাকে মনে রাখবে। এটা আপনারা সংগ্রহ করবেন। এই টি-শার্টটা মাতাজ বলছে মহিলাদের জন্য কি আছে, কিন্তু এই টি-শার্টটা মহিলারা পড়তে পারবে, পুরুষরা পড়তে পারবে। এটা 2 in 1 আছে, কোনো অসুবিধা নেই। ঠিক আছে, আচ্ছা শেষ ডোনেশন শেষ আমার শেষ কথা। ঠিক আছে, শেষটা সব থেকে ইম্পর্টেন্ট জিনিস। আমাদের এই যে পরিক্রমা হচ্ছে, এই परिक्रमा आस्ते आस्ते वृद्धि पाচ্ছে। ये परिक्रमा बढ़ रहा है, बहुत लोग आते हैं। इसलिए हम लोग इधर एक जमीन लेने की कोशिश करते हैं। उधर ऑफिस रहेगा, गोडाउन रहेगा, अच्छा मैनेजमेंट ऑफिस करेंगे। तो इसलिए एक जमीन के लिए हम लोग कोशिश करते हैं। तो आप लोग सहायता करेंगे। इसमें 1 स्क्वायर फुट 1000 रुपया, बस 1000 रुपया देंगे तो 1 स्क्वायर फुट धाम में आप भूमिदाता बनेंगे। ये धामे আমাদের পরিক্রমার সমৃদ্ধির জন্য ভূমিদাতা হিসাবে 1 স্কয়ার ফুট 1000 টাকা। আর একটা আমাদের লাইফ প্যাটার্ন মেম্বারশিপ করা হয়েছে, পরিক্রমা লাইফ প্যাটার্न मेंबरशिप। 1 लाख रुपया सारा जीवन के लिए इसको हम लोग एंडाउमेंट फंड करके रखेंगे, फिक्स डिपॉजिट करेंगे। इसका जो इंटरेस्ट होगा वो इंटरेस्ट ये भक्त का सेवा में लगेगा। तो आप शरीर छोड़कर चले जाएंगे, लेकिन आपका डोनेशन रह जाएगा। इस हर समय भक्त लोग का सेवा करते रहेगा। आप एक साथ में दे सकते हैं, इंस्टॉलमेंट में दे सकते हैं। स्पेशल एक आपको लाइफ मेंबरशिप कार्ड मिलेगा, और जो मेंबर बनेंगे वो जिंदगी भर उनको पूरी परिक्रमा का रजिस्ट्रेशन फी नहीं देना पड़ेगा। वो कोई सुविधा सुयोग के लिए नहीं, ये भक्त सेवा के लिए। देखिए
आप लोग ऐसा एक एंडाउमेंट फंड के लिए डोनेशन देंगे तो आपका जिंदगी भर भगवान भक्त का सेवा होगा और बाद में भक्त का सेवा होगा। तो 2 प्रकल्प है और भक्त लोग आपके पास बताएंगे। हमारा जो इधर सन्यासी लोग आते हैं उनको सेवा के लिए प्रसाद के लिए जो आपको दे पाएंगे आप दे सकते हैं। हरे कृष्ण। अरे पीछा से जय श्री प्रभुपाद देखिए तामी तक मैनेजमेंट ऐसे नहीं अनेक कथा बोललाम এখন অনেক মহারাজ আছেন আজকে তো ইনাগুরাল ডে এমনি সবাই আরো অনেক কথা বলবেন আজকে 5 মিনিট করে সমস্ত মহারাজারা এক একটা বিষয় पे বলবেন ধামের মাহাত্ম্য এই স্থানের মাহাত্ম্য কেউ ধাম দর্শন কিভাবে করা যাবে এই সব ব্যাপারে বলবেন সবাই 5 মিনিট করে বলবেন তারপরে আমাদের আজকের মুখ্য প্রোগ্রামটি হচ্ছে মহাসাগর আরতি আমরা সবাই মহাসাগর কাছে প্রার্থনা করব ভদ্রচরপুর এসেছেন ওনার শারীরিক অবস্থা ভালো নয় তা সত্ত্বেও তিনি এসেছেন মহাসাগর আরতি করা হবে আমরা মহাসাগরের কাছে সুদর্শন কাছে প্রার্থনা করব যেন আমাদের অনুষ্ঠান সুষ্ঠুভাবে আমরা সম্পন্ন করতে পারি। আজকে সংকল্প হবে সবাই সংকল্প করবেন 3 দিনের পরিক্রমা নিয়ে। তো এখন আমি অনুরোধ করছি গৌরাঙ্গ প্রেম সিং মহারাজ তুমি একটু মাহাত্ম্য সংক্ষেপে 5 মিনিটে বলবেন বাংলা ভাষায় বলবেন। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे कृष्ण हरे कृष्ण। ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। वंशाकल्पतरुभ्यश्च कृपासिन्धुभ्यो च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि श्री गौर भक्तवृंद। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। मुखं करोति वाचालं पङ्गुरुं भयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। तो समवेत समावेस्ती এই পরিক্রমায় শ্রীক্ষেত্র পরিক্রমায় অংশগ্রহণকারী ভক্তবৃন্দ আমি আপনাদের সকলকে অভিনন্দন এবং শুভেচ্ছা জানাচ্ছি। তো গত 2 বছর এই পরিক্রমা হতে পারেনি তাই মনে বড় দুঃখ ছিল। তো এই বছর আবার সেই পরিক্রমা আরম্ভ হলো আপনাদের একসঙ্গে অনেক ভক্তগণকে দেখতে পেয়ে খুবই আনন্দ হচ্ছে। হরে কৃষ্ণ। তো এখন যে আমাকে মাত্র 5 মিনিট সময় বলতে দিয়েছি অনেক কথা কোন কথা থেকে কোন কথা বলবো আমি ঠিক বুঝতে পারছি না। তো এখন আপনারা যেখানে এসেছেন মানে আমরা যেখানে এখন বসেছি এই শ্রীক্ষেত্রে এই জগন্নাথপুরী ধামে সমুদ্রের তটে হচ্ছে মহানদী সমুদ্র। এখানে মহাপ্রভু যখন ছিলেন তার সন্ন্যাস গ্রহণ করবার পরে তিনি 24 বছর এই শ্রীক্ষেত্র নীলাচল ধামকে আশ্রয় করে তিনি অবস্থান করছেন। 6 বছর গমনাগমন করছেন প্রথম 6 বছর তারপরে শেষ 18 বছর এক নাগারে তিনি নীলাচল ধামে ছিলেন এবং এখানে বহুবিধ লীলা তিনি করেছেন যা চৈতন্য চরিতামৃত গ্রন্থে মধ্যলীলা পরে অন্তলীলায় বিস্তারিতভাবে বর্ণনা করা আছে। তো এইখানে মহাপ্রভু এবং তার পারিষদ ভক্তবৃন্দের দেখবেন কারো কোনো এই যে নির্জান লীলা বা অপ্রকট লীলা কিভাবে হয়েছিলেন তা বর্ণনা নাই। একমাত্র কৃষ্ণদাস কবিরাজ গোস্বামী তার চৈতন্য চরিতামৃত গ্রন্থে এই হরিদাস ঠাকুরের নির্জান লীলা বিস্তারিতভাবে বর্ণনা করেছেন। তো হরিদাস ঠাকুর নির্জান লীলা হয়েছে তারপরে ভজন কুটির সিদ্ধ বকুল তারপরে মহাপ্রভু সমস্ত ভক্তগণকে সাথে করে হরিদাস ঠাকুরকে বিমানে চড়াই বিমান মানে ময়ূর উপর চড়াইয়ে
তার অগ্রে মহাপ্রভু নৃত্য করতে করতে তাকে এখানে এনেছেন, আপনারা যেখানে বসে আছেন এখানে এখন, এবং এখানে সমুদ্রে তার দেহ স্নান করিয়েছেন। তারপরে মহাপ্রভু ঘোষণা করলেন এই সমুদ্র আজ মহাতীর্থে পরিণত হল, এবং সমস্ত ভক্তরা হরিদাস ঠাকুরের পাদুক পান করলেন। তারপরে মহাপ্রভুর নিকটে আছে যেখানে হরিদাস ঠাকুরের সমাধি মন্দির আছে, সেখানে বালুকায় ভক্ত করে তাকে শয়ন করিয়ে হরিদাস ঠাকুরের দেহেতে বালুকা দিলেন। তো এবং তারপরে কঞ্চি দিয়ে গাছের ডালা দিয়ে বেড়া দিলেন, এবং যখনই মহাপ্রভু নিত্যানন্দ প্রভু অদ্বৈত আচার্য গোসাই তারা এখানে থাকতেন, তো মহাপ্রভু এখানে চলে আসতেন হাঁটতে হাঁটতে, আর হরিদাস ঠাকুরের সমাধির পাশে বসে কি করতেন, হরে কৃষ্ণ নাম করতেন বসে বসে। এই জন্য দেখবেন যেখানে যেখানে মহাপ্রভু অদ্বৈত নিত্যানন্দ প্রভুর যে বিগ্রহ আছে, বিগ্রহ রূপে সেবিত হচ্ছেন, সেখানে কি হয়েছে যে তাদের বিগ্রহ দাঁড়াই আছে। কিন্তু এখানে দেখবেন সমাধি মন্দিরের পাশে যে গৌরাঙ্গ নিত্যানন্দ অদ্বৈত ঠাকুরের যে বিগ্রহ আছে তা বসে বসে জপ করছে। কেন? কারণ যেহেতু এখানে হরিদাস ঠাকুরের সমাধির পাশে বসে মহাপ্রভু নিত্যানন্দ অদ্বৈত গোসাই তারা বসে বসে হরিনাম করেছেন। তো এই তীর্থ শ্রীক্ষেত্রের মহিমা আবার অনেক মহিমা আছে, এবং এই যে স্থান, এই স্থানের নাম হচ্ছে কি স্বর্গদ্বার। স্বর্গদ্বার নামটা কেন হয়েছিল? এক সময় স্বর্গের রাজা ইন্দ্র ইনি রথে চড়ে এইখানে এসে নেমেছিলেন, আবার এখানে এসে তার রথটা এখানে রেখে তিনি মানুষের বেশ ধারণ করে জগন্নাথ পুরীতে গেলেন, তার জগন্নাথ মন্দিরে, এবং সেখানে গিয়ে জগন্নাথ দর্শন করলেন, দণ্ডবত প্রণাম করলেন। তারপরে আনন্দ বাজারে গিয়ে একজন প্রসাদ বিক্রেতা যাকে বলা হয় পাশারি, তাকে বললেন আমাকে প্রসাদ দাও, আমি প্রসাদ সেবন করব। তো প্রসাদ দিলেন, তিনি প্রসাদ পেলেন। তারপরে উঠে সেখানে হাত মুখ ধুয়ে তিনি কাউকে কিছু না বলে আবার ওখান থেকে চলে আসছিলেন। তখন সেই যে প্রসাদ বিক্রেতা সেই তখন তার পিছু পিছিয়ে আসে, আরে তুমি প্রসাদ পেয়ে গেলে আমাকে টঙ্কা দিও, টঙ্কা দিও, মানে আমাকে টাকা দাও। তো ইন্দ্র কিচ্ছু বলছে না, নীরবে হেঁটে চলে আসছে। এখানে এসে সে রথের কাছে এসে ওই মুখটার দিকে তাকে বলছে তুমি প্রসাদের টাকা চাচ্ছ, তুমি তো জানো না আমি কে, আমি হচ্ছে স্বর্গের রাজা ইন্দ্র। এই বলে তিনি সেই মানুষের বেশ পরিত্যাগ করে সেই ইন্দ্রের বেশ ধারণ করলেন। তৎক্ষণাৎ সেই লোকটা হাত জোর করে প্রণাম করে বলছে, ও আপনি ইন্দ্র, আপনাকে প্রণাম। তখন বলছে যে তোমার প্রসাদের দাম আর কত পয়সা হবে, তুমি কি চাও আমাকে, তোমাকে আমি একটা বর দিব। তখন সেই প্রসাদী বলছে যে আমি শুনেছি আপনি হচ্ছেন বৃষ্টির দেবতা, আপনি যেখানে খুশি সেখানে বৃষ্টি প্রদান করতে পারেন, তো আপনি আমাকে কি এমন একটা মন্ত্র দিতে পারেন যেই মন্ত্র জপ করা মাত্র সেখানে বৃষ্টি হবে। আবার যখন আমি চাইব না এখানে বৃষ্টি হোক, আরেকটা মন্ত্র করবো, তখন বৃষ্টি বন্ধ হয়ে যাবে। তখন স্বর্গের রাজা বলছে ঠিক আছে, তাহলে তুমি মন্ত্র গ্রহণ করো। তখন তাকে বৃষ্টি নামার মন্ত্র দিলেন। তারপরে বললেন যতক্ষণ ইচ্ছা সেখানে বৃষ্টি হবে তোমার। তারপর তুমি এই আরেকটা মন্ত্র দিলেন, এই মন্ত্র জপ করলে সঙ্গে সঙ্গে আবার বৃষ্টি বন্ধ হয়ে যাবে। তখন সেই স্বর্গের রাজা কি করলেন, ইন্দ্র রথে করে এখান থেকে স্বর্গে চলে গেলেন। তখন সেই লোকটা আনন্দে সমস্ত লোক তার বন্ধু বান্ধব অন্যান্য লোকদের কাছে গিয়ে বলছে, জানো স্বর্গের রাজা ইন্দ্র এসেছিলেন, জগন্নাথ দর্শন করলেন এবং আমার কাছে এসে প্রসাদ পেলেন এবং আমাকে একটা মন্ত্র দিলেন, সেই মন্ত্র জপ করলেই সঙ্গে সঙ্গে এখানে বৃষ্টি এসে যাবে। তখন সবাই বলছে তাহলে বলো। তখন সঙ্গে সঙ্গে সেই মন্ত্র যখন জপ করছি সঙ্গে সঙ্গে সেখানে বৃষ্টি এসে গেছে। আবার মন্ত্র বললো, বৃষ্টি বন্ধ হয়ে গেল। এভাবে বহু লোক এই কথা জানাজানি হলো। তখন দেশের রাজা যারা যে ছিলেন তিনি তাকে ডাকলেন। তখন তার কাছে সমস্ত ঘটনা উনি খুলে বললেন। তারপর বলল ঠিক আছে, এখানে তুমি জপ করে বৃষ্টি আনয়ন করো। তখন সেই জপ করলো, বৃষ্টি এসে গেল। আবার বৃষ্টি বন্ধ করলেন। তখন রাজা বলে ঠিক আছে, খুব ভালো কথা। তখন তাকে সম্মান সূচক তার মাথায় একটা পাগড়ি পরিয়ে দিলেন এবং বললেন আজ থেকে তোমার নাম হলো মেঘবার, এবং আমার রাজ্যে তুমি ঘুরে বেড়াও এবং যেখানে চাষিদের বৃষ্টির দরকার সেখানে তুমি এমনিভাবে মন্ত্র জপ করে
বৃষ্টি আনয়ন করবে। হ্যাঁ, আর যখন দরকার হবে বৃষ্টি বন্ধ করে দেবে এবং তোমাকে আমি কিছু ভাতা প্রতি মাসে মাসে দেব। এইভাবে তখন থেকে রাজা, যেহেতু এখানে স্বর্গের রাজা ইন্দ্র এসে নামলেন, আবার চলে গেলেন, তখন থেকে এই জায়গার নাম হলো কি স্বর্গদ্বার, অর্থাৎ স্বর্গে যাওয়ার রাস্তা। বুঝে গেল? হরি হরি বল। তো যাই হোক, আমার 5 মিনিট তো শেষ। ঠিক আছে, কালকে সকালবেলা আমার কোথায় টোটা গোপীনাথে কথা হবে। যারা বাংলা ভাষা ভক্ত তারা সেখানে আসবেন, 6টার থেকে সেখানে কথা হবে। গৌর গদাধর লীলা, টোটা গোপীনাথের লীলা। হরে কৃষ্ণ, ধন্যবাদ। হরে কৃষ্ণ। এখন আপনাদের সম্মুখে বক্তব্য রাখবেন হিজ হোলিনেস ভক্তিবিজয় ভাগবত সাহেব মহারাজ। উনি ধামে এসে শ্রবণের মাহাত্ম্য সম্পর্কে 5 মিনিট বলবেন। हरे कृष्णा हरे कृष्णा। तो सर्वप्रथम आमी आमार परमाराध्य गुरुदेव श्री श्रीमद जय पताका स्वामी गुरु महाराज चरणे प्रणति निवेदन करी एवं तार कृपा आशीर्वाद प्रार्थना करी एवं सेई संगे मंच उपविष्ट समस्त सन्यासी वृंद श्री श्रीमद भक्ति पुरुषोत्तम स्वामी महाराज, श्री श्रीमद गौरांग प्रेम स्वामी महाराज, श्री श्रीमद भक्ति प्रियम गदाधर गोस्वामी महाराज, श्री श्रीमद भक्ति प्रचार परिव्राजक स्वामी महाराज एवं श्रीमद हलधर स्वामी महाराज एवं अन्यान्य भक्तवृंद सकले चरणे प्रणाम जानाई। সেই সঙ্গে মঞ্চের সামনে সমস্ত ভক্তমণ্ডলী, মমতাময় মাতৃমণ্ডলী সকলের চরণে প্রণাম জানাই এবং সকলের আশীর্বাদ প্রার্থনা করি। বাঞ্ছা কল্পতরুভ্যশ্চ কৃপা সিন্ধু ভয়েবচ পতিতানাং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। তো এখানে উপস্থিত হতে পারে অনেক ভাগ্যবান মনে করছি। প্রতি বছর এই জগন্নাথ দর্শনে আমরা এখানে এসে উপস্থিত হই। ভগবান গীতায় বলেছেন, একসঙ্গে বলি, যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত অভ্যুত্থানম অধর্মস্য তদাত্মানম সৃজাম্যহম। ভগবান যুগে যুগে আসেন, 4টি যুগ। সত্যযুগে ভগবান এসেছেন ভারতের উত্তর দিকে বদ্রীনাথ রূপে। তারপরে ত্রেতা যুগে ভগবান এসেছেন ভারতের দক্ষিণ দিকে রামনাথ রূপে। ভারতের পশ্চিম দিকে দ্বাপর যুগে ভগবান এসেছেন দ্বারিকানাথ, ভগবান কৃষ্ণ। আর কলি যুগে ভগবান এসেছেন ভারতের পূর্ব দিকে। কোন ভগবান? জোরে, শ্রী জগন্নাথ। তো ভারতের পূর্বাঞ্চল উড়িষ্যা, ঝাড়খণ্ড, বিহার, ছত্তিশগড়, পশ্চিমবঙ্গ, আসাম, নাগাল্যান্ড, মিজোরাম, ত্রিপুরা এইসব এলাকায়, আর তার সঙ্গে বাংলাদেশও জুটে গেছে। তার মানে আমরা পূর্বাঞ্চলের লোক, এই জন্য বেশি পরিক্রমাতে মনে আছে। তো পূর্বাঞ্চলকে কৃপা করার জন্য ভগবান জগন্নাথ রূপে জগন্নাথ এই ধামে তিনি আবির্ভূত হয়েছেন। আমরা প্রতি বছর একত্রিত হই জগন্নাথ পরিক্রমা এবং এখানে অবস্থান করি। সেই সঙ্গে ভগবান এটা গেল যুগের ব্যাপার। প্রতিদিন ভগবান কি করেন? 4 ধামে এই কাজই করেন। ঘুম থেকে উঠে বদ্রীনাথে তিনি তপস্যা করেন, তারপরে তিনি দ্বারকা চলে যান, সেখানে অফিস রাজকার্য করেন। পুরীতে আসেন খেতে। এটা হচ্ছে আমাদের মহারাজ বলেন, পুরী হচ্ছে ভগবানের ডাইনিং হল, খাওয়ার জায়গা। আর এখান থেকে গিয়ে রামেশ্বরম ধামে গিয়ে শুয়ে পড়েন। বাস, এই 4 জায়গায়। তো এটা হচ্ছে খাওয়ার জায়গা। আমরা শুধু খাবো তাই না? প্রচুর পরিমাণে প্রসাদ, যত খুশি খেতে পারবেন, সকাল বিকাল সারাদিন প্রচুর পরিমাণে খেতে পারেন, ঠিক আছে, প্রসাদ। কিন্তু সেই সঙ্গে যেটা আলোচ্য বিষয়, প্রসাদ
আমরা খাবো, সেই সঙ্গে প্রসাদের সঙ্গে আরেকটা খাবার জিনিস রয়েছে, যেটা ভাগবতমে কপিল দেব আমাদের সকলের জন্য মাকে উদ্দেশ্য করে বলে গেছেন, শতাং প্রসঙ্গাৎ মম বীর্য সংবিদ ভবন্তি হিতকরণ রসায়না কথা তৎযশনাদাসু অপবর্গ বর্তমানি শ্রদ্ধারতির ভক্তি অনুক্রমিষ্যতি। কপিল দেব বললেন, হে মাত, হে ভক্তবৃন্দ, আপনারা সাধুর কাছে যাবেন। সাধুর কাছে গিয়ে কি করবেন? প্রসঙ্গাত মম বীর্য সংবিদ, আমার কথা, আমার লীলা কথা ভাগবতমে যা বর্ণিত হয়েছে সাধুর মুখ থেকে শুনবেন। আপনি তো বলবেন আমি ভাগবতম কিনেছি, ভাগবতম ঘরে পড়লেই হয়ে যাবে, তো সাধুর কাছে ট্রেন ভাড়া করে পুরী যেতে হবে কেন, তাই না? কেন বলছেন না সাধুর কাছে যাবেন? না কিসের জন্য? না শতাং প্রসঙ্গার মম বীর্য সংবিদ ভবন্তি হিতকরণ রসায়ন কথা, না যখন আমরা সাধুর শ্রীমুখ থেকে এই হরি কথা শ্রবণ করব, হৃদয় এবং কর্ণ রসায়ন রসে আনন্দে পরিপ্লুত হয়ে যাবে। আমরা তো এখন আছি জিহ্বা রসে, আমরা যেখানে প্রসাদ হবে আগে প্রসাদে দৌড়াবো, আমরা সেই পর্যায়ে এখন আসতে পারি নাই। কিন্তু শাস্ত্রে বলছেন, ভাগবতমে বলা হয়েছে, ধর্ম সনুষ্ঠিত পুংসাম বিশ্বসেন কথা সুজ না উৎপাদয়ত যদি রতিং শ্রম এবই কেবলম। আমি অনেক দিনের ভক্ত, অনেক দিন দীক্ষা নিয়েছি, আমি অনেক সিনিয়র, কিন্তু আমি ভক্তিতে উন্নতি হয়েছি কিনা একটাই তার পরিমাপ কাঠি রয়েছে, আমার এই ভাগবতমের কথা শোনার প্রতি আমার দিন দিন রুচি বৃদ্ধি হচ্ছে কিনা। না এই আমরা অনেক সময় টাকা খরচা করে এসছি পুরীতে, আমরা যেখানে যেখানে হরিকথা সকালে এবং বিকালে 2 টাইম হবে, তো বাকি 9টা প্রসাদের পরে একটু খালি আছে, আবার বিভিন্ন স্থান দর্শন যাবেন, সেখানেও কথা হবে। যতটা পাবেন কৃষ্ণ ভক্তি রসভাবিতামতি ক্রিয়াতাম কুত অপি লভ্যতে, যদি কৃষ্ণ ভক্তি লাভ করার কোথাও সুযোগ পাওয়া যায়, একটু লোভের মতো দৌড়ে গিয়ে কৃষ্ণ ভক্তিটাকে লাভ করতে হবে শ্রবণের মাধ্যমে। যদি আমার দেখতে হবে আমার ধীরে ধীরে শ্রবণের প্রতি রুচি জাগ্রত হচ্ছে, তাহলে বুঝবো যে আমি ভক্তি জীবনে এগোতে পেরেছি বা আমার এগোচ্ছি। আর না হলে আমি এখানে এসে দৌড়াবো, এই দর্শন করব, নীলমাধব চলে যাব, সাক্ষী গোপাল যাব, পরে যান, কিন্তু এত মহারাজদের পাবেন কোথা থেকে? আবার একটা প্রশ্ন আছে, আমি যেটা বলছিলাম যে আপনি ভাগবতম নিয়ে বাড়িতে পড়তে পারেন বা মহারাজের জগন্নাথ বই, শ্রীক্ষেত্র বই নিয়ে পড়ে নিতে পারেন, এখানে বসে বসে শুনবেন কেন? সে সময় জয়প্রকাশ স্বামী গুরু মহারাজ বলছিলেন যে বাজারে রাইফেল বিক্রি হয়েছে, বন্দুক বিক্রি হয়, বন্দুক তুমি কিনবে, আর বন্দুকে রাইফেল বুলেট গুলি কিনতে হয় না, গুলিগুলো যখন হাতে নাড়বে তখন কাজ হবে, কিছু ভয় লাগবে না। কিন্তু যখন গুলিগুলো বন্দুকে সেট করে আপনাকে দেখানো হবে, ভয় লাগবে কিনা? লাগবে, হ্যাঁ কিনা? ঠিক সেই রকম ভাগবতমে রয়েছে, মহারাজের বইয়ের তো লীলাই রয়েছে, বইটা নেবেন, পড়বেন অবশ্যই, বইটা নিয়ে এখানে বসবেন, সেই বই থেকে যখন সেই কথাগুলো সাধু মহাত্মার মধ্যে মুখ থেকে নিঃসৃত হবে, বন্দুকের গুলি মতো হৃদয়কে স্পর্শ করবে। তো সেই জন্য শতাং প্রসঙ্গার মম বীর্য সংবিদ, আপনি সাধুর কাছে যাবেন, বসে নিশ্চিতে হরিকথা শ্রবণ করবেন, তাতে লাভ কি হবে? হৃদ এবং কর্ণ আনন্দে ভরে যাবে। প্রসাদ খেলে একটু আনন্দ লাগে, কতক্ষণ থাকে? 4-5 ঘন্টা, বাস শেষ, আবার খিদে লাগবে। কিন্তু যখন হৃদয় এবং কর্ণ আনন্দে পরিপ্লুত হবে, তখনই যথার্থ মহাপ্রভু যেটা দিয়ে গেছেন যে আনন্দাম্বুধি বর্ধন, সেটা লাভ করা সম্ভব হবে, বা যেটা লাভের জন্য আমরা তপস্যা করছি। তাই সকলের চরণে অনুরোধ জানাই, এইখানে প্যান্ডেলে বিকাল 5টা থেকে 7টা 2 ঘন্টা প্রবচন হবে। মহারাজ বৃন্দ অনেক সময় খরচা করে এখানে এসছেন,
আমি সকলের চরণে বিনম্র প্রার্থনা জানাই এখানে আসবেন। কালকে সকালে অনুষ্ঠান রয়েছে টোটা গোপীনাথ মন্দিরে, ঠিক 6টা থেকে প্রবচন শুরু হয়ে যায়। প্রথম প্রবচন দেবে শ্রী শ্রীমৎ আমাদের সকলের শ্রদ্ধেয় শ্রী শ্রীমৎ গৌরাঙ্গ প্রেম স্বামী মহারাজ। তা আপনারা সকলে আসবেন, জায়গা খুব সংকীর্ণ, আগে এসে আগে বসবেন। তাই আমরা যে উদ্দেশ্য নিয়ে এসে ঘুরবেন, অনেক সময় অন্য সময় এসে ঘুরুন, বা এই পরিক্রমা ছেড়ে আর 2 দিন বাড়িয়ে থাকুন, ঘুরুন, কিন্তু এই কটা দিন শ্রবণ করব, রেকর্ডিং করব এবং এটা মনন করব। শুধু শ্রবণ করলেও হবে না। ছিল রূপ গোস্বামী পাদ উপদেশামৃত গ্রন্থে সেই তাৎপর্যে প্রভুপাদ লিখেছেন, আমাদের এই ভক্তি জীবনে প্রথম কাজ হচ্ছে, একটাই কাজ হচ্ছে বেশি বেশি শ্রবণ করব। মনে রাখবেন, প্রথম হচ্ছে কি? শ্রবণ করব। আমাদের এখন দরকার শ্রবণ দশা। দশা বুঝেন? দশা দশা শুধু শ্রবণ করতে হবে। শ্রবণ করতে করতে শুধু শ্রবণ করলে হবে না, শ্রবণের ভিতরে কিছু জিনিস বরণ করে নিতে। এই কথাটা তো ভালো লেগেছে, আমি পালন করব। ভালোভাবে হরি নাম করতে হবে, প্রসাদকে সম্মান করতে হবে। মহারাজ বললেন ধামবাসীকে সম্মান করতে হবে এবং মন্দিরে গিয়ে প্রণাম করে প্রণামী দিতে হবে। এগুলো আমাকে গ্রহণ করতে হবে। শ্রবণ করব, শ্রবণের ভিতরে আমি কিছু জিনিস বরণ করব, আমার জীবনে প্রণ করব। প্রথম হচ্ছে শ্রবণ দশা। শ্রবণ দশার পরে বরণ দশা, আমি বরণ করব। বরণ দশার পরে স্মরণ দশা, আমি সবসময় স্মরণ করব। আমি যে কথাগুলো শুনলাম স্মরণ করতে থাকবো। আর এইটা করার ফলে আমাদের যে লক্ষ্য সেটা প্রাপ্তি হবে, ভগবানকে লাভ করবো। তার সেই দশার নাম হচ্ছে সম্পত্তি দশা। শ্রবণ দশা, তারপরে বরণ দশা, তারপরে স্মরণ দশা, তারপরে সম্পত্তি দশা। ভগবানকে আমি লাভ করতে পারবো। আর যদি শ্রবণ ঠিক করে না করতে পারি, বরণ স্মরণ আর সম্পত্তি দশা লাভ হবে না, জীবনটা অতিবাহিত হবে। জীবনে একটা জিনিস লাভ হবে, কি দশা? মরণ দশা। তাই আমরা এসেছি এখানে, আমাদের পরম সৌভাগ্যবতী মহারাজ বললেন এটা সব ধামের ভিতরে সর্বতীর্থ ধাম, নবদ্বীপ ধাম, দ্বারকা ধাম এবং বৃন্দাবন ধাম, 3 ধামের সমন্বয়। এই সমুদ্রের তীরে বসে আমরা হরি কথা শ্রবণ করব। এই সৌভাগ্যের জন্য আমরা প্রভুপাদের কাছে, গুরুবর্গের কাছে, মহারাজের কাছে কৃতজ্ঞতা ব্যক্ত করি। এইরকম একটা সুযোগ প্রদান করেছেন। হরি হরি বল, নিতাই গৌর প্রেমানন্দে। জয় জগন্নাথ স্বামী কে, শ্রীক্ষেত্র পরিক্রমা কে, সম্পদ ভক্ত বৃন্দা কে। ততক্ষণ बांग्ला भाषा हला, अभी हिंदी भाषा में होगा, ठीक है? तो हिंदी में कथा करेंगे श्रीमान आनंद मोहन दास ब्रह्मचारी। तो भगवान शिव जी ये धामे अवस्था में जो महत्व बोले सेटा ऊपर अनुगमन पर बताएंगे उसके बारे में। उससे पहले मैं जो अनाउंस किया हमारा पैट्रन मेंबरशिप के बारे में, 2 भक्त अभी 1-1 लाख रुपया करके पैट्रन मेंबरशिप बने। मैं अभी रिक्वेस्ट करता हूँ सर्वपालक दास प्रभु इधर आने के लिए और महाराज का हाथ से उपहार संग्रह करने के लिए। गुड़गांव से सर्वपालक दास प्रभु था, आ जाइए बंसी प्रभु। गुड़गांव से सर्वपालक दास प्रभु पैट्रन मेंबर, परिक्रमा पैट्रन मेंबरशिप बनाए। सामने आइए सर्वपालक प्रभु। ठीक आए बंसी কোথায় গেল? কোথায় গেল উনি? হরে কৃষ্ণ। शंखक्षेत्र शंखक्षेत्र परिक्रमा शंखक्षेत्र गिफ्ट। हरे कृष्णा हरि बोल। आइए प्लीज। Thank you so much, Maharaj. जय। Your inspiration. I decided when you announced in
first time. Corona came in between. So बोलते मैं अनाउंस किया था 2-4 साल पहले, उनका इच्छा था, लेकिन कोरोना आ गया तो हो नहीं पाया, तो अभी देते हैं। ठीक, थैंक यू सो मच, धन्यवाद। और संकल्प नहीं आया, कल पेमेंट कर दिया। हरे कृष्ण। और गुजरात থেকে अहमदाबाद सेकंड पैटर्न मेंबरशिप श्रीक्षेत्र परिक्रमा गुजरात अहमदाबाद से वैकुंठ मुकुंद दास प्रभु, हरि बोल। महाराज उनको जगन्नाथ बलदेव सुभद्रा श्री जी ग्रहण होते थे। हरे कृष्ण, जय। आशीर्वाद दीजिए। तो नेक्स्ट हर साल इस परिक्रमा को अच्छा से चलाने के लिए आर्थिक सहायता देते हैं। तो इस बार भी आर्थिक सहायता 1 लाख रुपया दिए हुए अर्जुन हरिदास प्रभु वृंदावन से, हरि बोल। अर्जुन हरि प्रभु आए, ये भगवान जगन्नाथ बलदेव राजवेश का गिफ्ट अर्जुन हरि प्रभु को मिलेगा। हरे कृष्ण, जय जगन्नाथ स्वामी की जय। और जो डोनर है कल मिलेगा, और जिनको जो चाहते हैं तो बंसी गोपीनाथ नेता पर ग्रुप लीडर के साथ आप लोग कॉन्टैक्ट करेंगे। हरे कृष्ण। আমি চিন্তা করছিলাম যে এখানে কেউ আছেন যে 1 লাখ টাকার এই যে অনুষ্ঠান রাখা হয়েছে কেউ নিতে পারবেন। এখন তো টাকা আনেননি, কিন্তু মাসে মাসে কিছু দিয়ে 1 লাখ করতে পারেন। কেউ আছেন এখানে? হাত তুলবেন, আজকে সংকল্প করতে পারবেন। আছেন আছেন কেউ? কেউ দেখি, ওই হাত উঠেছে। এই যে আসেন, স্টেজে আসেন, স্টেজে আসেন। তো আমরা ফর্মটা ফিল আপ করাবো আজকে। আর কেউ আছেন এখানে? যদি থাকেন স্টেজের কাছে আসেন। এতজন মহারাজের কাছ থেকে আপনি আশীর্বাদ প্রাপ্ত হবেন। কমপক্ষে আজকের দিনে আমরা 11 জন লোককে আমরা গ্রহণ করাবো আজকে উদ্বোধন অনুষ্ঠানের দিনে। আর কেউ আছেন সাইটে যে 1 লাখ টাকা ইনস্টলমেন্টে দিতে পারবেন? এখন টাকা আনেননি, জাস্ট ফর্ম ফিল আপ করবেন, আপনি দিতে পারবেন ধীরে ধীরে। আমরা সিস্টেম বলে দেব, আপনারা দিতে পারবেন ধীরে ধীরে। আর কেউ আছেন? আর কেউ? आइए आइए, स्टेज पर आइए, फॉर्म फिल अप कराएंगे। আর কেউ আছে এখানে? এখানে আপনি চিন্তা করেন মাতাজিরা, প্রভুরা, আমরা একটা শ্রীক্ষেত্র পরিক্রমার জন্য। আচ্ছা, ভক্তরা যাচ্ছেন, আপডেট দিয়ে ওদের যায়নি ভক্তরা। আরেকটা মহারাজ যেটা বলছিলেন যে আমরা এখানে একটা আমাদের নিজস্ব জায়গা পরিক্রমার জন্য, আমরা একটা নিজস্ব জায়গা 1 স্কয়ার ফিট জায়গা 1000 টাকা করে দেবেন। কেউ আছেন? কতজন আছেন? হাত তুলেন তো দেখি। হাত তুলেন, বেশি করে হাত তুলেন, তুলে তুলে, হ্যাঁ তুলেন, হ্যাঁ এই তো। তো আমাদের টিম রয়েছে, আমি আছে এবং আমাদের শ্রীনিবাস গোপাল প্রভু, বংশী গোপীনাথ প্রভু। আপনারা এই অনুষ্ঠানের পরেও এখানে আসবেন। আর প্রসাদ এবং ঘরে বাংলা প্যান্ডেলে আমি দুবেলা থাকবো, সকাল দুপুরে আপনারা আসবেন, আপনাদের পুরো নাম ঠিকানা দিয়ে যাবেন। এই ধামে আমাদের শিল প্রভুপাদ বলেছেন যা কিছু দান করবেন, যদি ধামে দান করেন 1000 গুণ ফল বেশি। আবার সেই সময় জয়প্রকাশ স্বামী গুরুমাজ উনি বলেন আবার তিথিতে দান করলে আরো 1000 গুণ বেশি। তো সুতরাং প্রত্যেকে, বা আপনি হয়তো 1000 টাকা আনেন, উনি আপনি বলে যাবেন, পুরো ঠিকানা দিয়ে যাবেন, আমরা আপনার থেকে কালেকশন করব। সকলের সম্মিলিত প্রচেষ্টা নিয়ে আমরা এই শ্রীক্ষেত্র পরিক্রমায় নিজস্ব একটু জায়গা থাকবে, আমরা সেখানে অনুষ্ঠান আদি করব, বসে হরিকথা সময় সেট থাকবে। দরকার কিনা বলেন? দুটো অপশন, 1 লক্ষ টাকা এবং 1000 টাকা
যারা করবেন 1 লক্ষ টাকা হাত তুলে আমরা ফর্ম পাঠাবো ফিল আপের জন্য, 1000 টাকা আমাদের সঙ্গে যোগাযোগ করবেন। হরে কৃষ্ণ। এখন অনঙ্গমোহন প্রভু। অনঙ্গমোহন তো সুযোগ পাচ্ছে না, আরো একজন এসে গেছে দেওয়ার জন্য। বারমান্না তীর্থ প্রভু হরিবল, উনি শ্রীক্ষেত্র পরিক্রমা পাট্টন মেম্বারশিপ হয়েছেন, মহারাজের শ্রীহস্ত থেকে গিফট উপহার গ্রহণ করবেন। জগন্নাথ দেব সুভদ্রা কি জয়, রাজবেশ হরিবল। ঠিক আছে, হ্যাঁ হরিবল। আসুন, কি নাম আপনার? মেদিনীপুর বিকাশ পাত্র এসছেন, বলছেন না 1 স্কোয়ার ফুট হবে না, আমি 50 স্কোয়ার ফুট নেব। হরিবল। विकास बाबू मेदिनीपुर से आए हुए, बोलते हैं 1 स्क्वायर फुट मेरे लिए सफिशिएंट नहीं होगा, मेरा 50 स्क्वायर फुट चाहिए, तो 50,000 रुपये 50 स्क्वायर फुट देंगे। हरी वो हाँ ठीक है, ओके, हरे कृष्ण। हरे कृष्ण, हरि बोल। जगन्नाथ स्वामी के श्रीक्षेत्र परिक्रमा के हरि बोल। तो ठीक है, আমরা এখানে অনেক সুযোগ দেওয়া হলো, এখন আমাকে শ্রবণ করি না, श्रवण दशा फिर गई। ठीक है, तो आनंद मोहन जी अभी कुछ बताएंगे। इसका बीच में आप लोग साइड में आके, हमारा जो टेबल है दो साइड में, भक्त लोग के साथ आप रखे दो साइड में आप लोग मीट कीजिए। ठीक है, अभी आनंद मोहन बताएंगे आप लोग शिव जी के बारे में, बहुत अच्छा कथा बताएंगे। शिव क्या बताए उसके बारे में। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्याम जगन्नाथाय ते नमः। हरे कृष्णा। तो मंच में उपविष्ट सारे वैष्णव और मेरे सामने मातृमंडली और पितृमंडली को मेरा सश्रद्ध प्रणाम। ये हमारा अहो सौभाग्य है कि हम सब भगवान श्री जगन्नाथ जी के चरण कमल पे, बलदेव सुभद्रा सुदर्शन के चरण कमल पे आशीर्वाद लेने के लिए आए हैं, और इधर इतने सारे वैष्णव व साधुगण का सत्संग मिल रहा है। और आने वाला 2 दिन और 3 दिन के दिन 13 तारीख को हम लोग का पूर्ण परिक्रमा है। कौन कौन पहली बार आए हैं? कौन कौन इस बार पहली बार आए हैं? ओह, इतने सारे। अच्छा अच्छा, सबके लिए एक बार ताली हो जाए। सत्संग में ताली देने से हाथ का रेखाएं साफ हो जाता है। जोर से जोर से। और बांगाली मायरा उलूध्वनि हरि बोल। और एक बार जोर से ताली, और एक बार ताली देने से हाथ पूरा साफ हो जाएगा। उलूध्वनि उलूध्वनि। आनंद आनंद आनंद। तो ये है बंगाल और उड़ीसा और सारे विश्व का मिलन स्थली, जो श्रीक्षेत्र पूरी परिक्रमा श्रील भक्ति पुरुषोत्तम महाराज के हृदय से निकला, और श्रील जयपताका स्वामी गुरु महाराज के आशीर्वाद के माध्यम से, और हमारे इस्कॉन के जितने भी वरिष्ठ वैष्णव हैं उनके आशीर्वाद से सफल हो रहा है। तो चैतन्य भागवत में स्वयं जगन्नाथ शिव जी को इस जगन्नाथपुरी के बारे में बताते हैं। वो बोलते हैं कि ये बहुत ही गोप्य पुरी है, बहुत ही गुप्त है ये बात जो मैं आपको कहने जा रहा हूं। हालांकि शिव जी सबके पास ये बोल देते हैं, कोई गुप्त नहीं रहा। तो बोलते हैं कि मेरा ये जो जगन्नाथ धाम है इतना मेरा प्यारा है, और मेरा ये दिल में बैसा हुआ है ये जगह। यहाँ पर कोई भी भक्त आता है और कोई भी बात बोलता है, मैं उसको ग्रहण करता हूँ कि वो मेरा स्तुति कर रहा है। तो हम कुछ भी करें, कुछ भी बोलें, भगवान जगन्नाथ सोचते हैं कि ये मेरा स्तुति कर रहे हैं। जैसे आचार्यगण और वैष्णवगण जब वैकुंठ में जाते हैं, वो नारायण का स्तुति करते हैं। तो पूरी में कोई भी आगे कोई भी बात करे, या थोड़ा सा आपका झगड़ा भी हो जाए घर से, तो भगवान सोचते हैं कि ये मेरा स्तुति करता है, इतना उनका प्यार है इस जगह के लिए। लेकिन आप लोग झगड़ा मत करना, भगवान का नाम लेना, जय जगन्नाथ। फिर इधर बताया जाता है, जैसे पूज्यपाद महाराज ने कहा कि यहाँ पर अगर कोई भी थोड़ा सा चले तो उनको वैकुंठ परिक्रमा का और अश्वमेध यज्ञ का फल मिलता है।
यहाँ पर कोई कुछ भी खाए, मतलब खाना मत बताया गया है, भगवान बता रहे हैं हमको सिर्फ प्रसाद ही लेना है। यहाँ पर कोई कुछ भी ग्रहण करे, भगवान जगन्नाथ सोचते हैं कि वो हबिष अन्न ग्रहण कर रहा है, अर्थात बहुत ही शुद्ध वो ग्रहण कर रहा है। ऐसा भगवान जगन्नाथ का कृपा है। और सबसे बड़ा है, यहाँ पर अगर कोई आके सो जाए तो भगवान को लगता है कि वो मेरा वैकुंठ का हम सोए हुए हैं, लेकिन उनको लगता है कि ये मेरा दंडवत परिक्रमा कर रहा है पूरा वैकुंठ का। तो उसका मतलब अगर आप थके हुए हैं, पुरी में आके सो जाइए तो फल मिलेगा, लेकिन पुरी में आके आपको सोना नहीं है। इतने सारे वैष्णव आए हैं तो सबके सत्संग का फल हमको लेना चाहिए। इसलिए मैं 2 रिक्वेस्ट करूंगा, अनुरोध करूंगा आपसे। इतना बड़ा आयोजन है, इसको संभालना इतना सीधा नहीं है कि नहीं? आप समझ रहे हैं? घर चलाना सहज है, लेकिन इतने बड़ा परिवार को सबको चलाना इतना सहज नहीं है। इसलिए जब समय दिया जाए, जिस समय पे जहां पर आपको बोलने मतलब आने के लिए बताया जाए, उधर पहुंच जाइएगा। प्रसाद के लिए भी थोड़ा सा अपेक्षा कीजिएगा, कभी ठेला ठेली नहीं हो। और बुजुर्ग जो लोग हैं उनको थोड़ा सा सहायता कीजिएगा ताकि वो लोग प्रसाद पहले पाए। कहीं पर दर्शन हो, उधर लाइन लगेगा, उसमें भी सहन करना। भगवान हमको देख रहे हैं कि हम क्या क्या इधर कर रहे हैं, और अगर हम किसी भक्त को सहायता करते हैं धाम यात्रा में, उनको सुख देते हैं, उनको सेवा करती है, एक सुविधा भी है एक दूसरे को सहायता करना, एक दूसरे को जगन्नाथ के प्रति प्रेम बढ़ाने का सुविधा देना, उसमें भी हमको बहुत आशीर्वाद मिलेगा। इसलिए मैनेजमेंट के भक्त लोग आपको कुछ कुछ चीज अनुरोध करेंगे। हमारा ये प्रार्थना रहेगा आप सबसे कि उनको मान के चलिए, और फिर यात्रा और भी सुखद रहेगा, और भी आशीर्वाद से हम खुश रहेंगे। आप सबको बहुत बहुत बधाई हो कि इस बार पूरी परिक्रमा आप लोग सब लोग कर रहे हैं। हरे कृष्णा। हरे कृष्णा একটা ঘোষণা আছে, প্রতিদিন এখানে ঠিক 4:30টায় প্রোগ্রাম শুরু হবে, বাংলা কথা এখানে হবে। हर रोज हिंदी कथा 4:30 बजे हिंदी प्रसाद पंडाल में होगा। तो 4:30 से 6:30 7 बजे तक कथा होगी। फिर इधर आ जाएंगे, कल्चरल प्रोग्राम होगा। अभी 1-2 महाराज बताएंगे, कथा करेंगे। महासागर महाआरती होने के बाद कलकत्ता से सुंदर सुंदर जगन्नाथ के बारे में डांस ग्रुप आए हुए भक्त लोग हमारा, वो डांस परिवेशन करेंगे। हर रोज कल्चरल प्रोग्राम, प्रतिदिन एखाने सांस्कृतिक अनुष्ठान हबेन। ओडिया पेंडाले ओडिया कथा हबे 4:30 থেকে বা 5টা থেকে 6টা 6:30 7টা পর্যন্ত। তারপরে সমস্ত ঠিক আসবে। 7:30 এভরি গ্রুপ শুড বি হিয়ার, তামিল, হিন্দি, ইংলিশ, বেঙ্গলি, ওড়িয়া। and prior to that you can be in your group to discuss জগন্নাথ কথা। ঠিক আছে, 4:30 আসবেন। বাঙালি ভক্তজন বলছে যত তাড়াতাড়ি আসবেন বেশি কথা আপনারা এখানে শ্রবণ করতে পারবেন। तो अभी हम लोग श्रवण करेंगे हिज होलीनेस भक्ति प्रचार परिवार परिव्राजक स्वयं महाराज का श्रीमुख से। वो वृंदावन में रहते हैं, इसलिए उनका श्रीमुख से हम लोग हिंदी में और ब्रजभाषा में श्रवण करेंगे। हरे कृष्ण। हरि बोल। আমাদের এই ধামে পরিক্রমার যে ভাব, কি ভাবে পরিক্রমা করতে হয়, খুব গুরুত্বপূর্ণ বিষয়। সে কথা বলবেন, হিন্দিতে বলবেন। তো হিন্দি আপনারা বাঙালিরা হিন্দি বোঝেন তো? কারা কারা হিন্দি বোঝে হাত তোলো বাঙালিরা? তার মানে সবাই হিন্দি সিনেমা দেখে, বুঝতে পারছি আমি। আচ্ছা, हरे कृष्ण। ओम ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमो विष्णुपदाय कृष्णपृष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिनिति नामिने। नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। वंशाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंद। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे।
तो जोर से बोलिए हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे हरे। तो भगवान को बताया गया है और भावग्राही जनार्दन है। तो भाव ठीक रहेगा तो भगवान के पास सेवा पहुंच जाएगा। तो सेवा से भगवान को प्राप्ति नहीं होता है, सेवा भाव से भगवान को प्राप्ति होता है। इसी तरह हम लोग परिक्रमा कर रहे हैं, इधर धाम दर्शन के लिए आए हुए हैं, लेकिन ठीक भाव से नहीं होगा तो भगवान को प्राप्ति हम लोगों का नहीं होगा। तो कैसा भाव होना चाहिए? हम लोग जो भी करेंगे गुरु वैष्णव और भगवान को संतुष्ट करने के लिए करना चाहिए। इसी को कहते हैं सेवा भाव। तो चैतन्य महाप्रभु जगन्नाथपुरी में रहे संन्यास लेने के बाद, और उन्होंने दिखाया धाम में कैसे रहना चाहिए। जब उन्होंने 18 नाला के पास आए, जब उन्होंने नीलचक्र का दर्शन किए, उधर से दौड़ के आ गए मंदिर में, और मंदिर में आके जगन्नाथ जी का दर्शन करने के बाद उनका क्या हुआ? उनका भाव आ गया, कृष्ण प्रेम का भाव, और उधर ही यह मूर्छित होकर गिर पड़े। तो हम लोग इसको नकल नहीं कर सकते, लेकिन इससे हम लोग शिक्षा ले सकते हैं। तो धाम में क्या करना चाहिए? भगवान का चिंतन करना चाहिए। और क्रूर जी जब मथुरा से वृंदावन गए, पूरा दिन भर और भगवान के चिंतन में रहे। तो भगवान का चिंतन होगा तो भगवत प्राप्ति होगा। भगवान गीता में भी बताते हैं, अंत काले च मामेव स्मरण मुक्त कलेवरम जब प्रयाति समद्भावम जाति नस्तत्व असंशय। जो भगवान को स्मरण करेगा और मृत्यु के समय भगवान का जिसका स्मरण होगा वो भगवान के पास पहुंच जाएंगे। तो हम लोग तो भगवान को स्मरण करने के लिए साधन करते हैं। तो महाप्रभु ने बताया कीर्तनीय सदाहरि, तो भगवान का कीर्तन 24 घंटा होना चाहिए, लेकिन हम लोगों को संभव नहीं होता है। लेकिन जब हम धाम में आते हैं तब हम लोग को कोशिश करना पड़ेगा, हम लोग एक क्षण भी कृष्ण चिंता के बाहर कुछ करेंगे। तो इसलिए क्या करना चाहिए? श्रील भक्ति सिद्धांत सरस्वती प्रभुपाद बोलते हैं, भगवान को प्राप्त करना है, धाम को देखना है, तो कैसे देखना पड़ेगा? कानों से देखना पड़ेगा। तो एक बार श्रील भक्ति सिद्धांत सरस्वती प्रभुपाद ब्रजमंडल परिक्रमा कर रहे थे, कुछ भक्त लोग उनका कथा नहीं सुन के भगवान का मंदिर दर्शन करने के लिए गए। तो उन्होंने बहुत असंतुष्ट हुए। उन्होंने बोला, इस आंखों से आप लोग भगवान को देखने का कोशिश कर रहे हो, लेकिन ये चर्मों चक्षु से कभी आप भगवान को देख नहीं पाओगे। तो धाम को देखना है तो क्या करना चाहिए? कानों से सुनना चाहिए। तो हम लोग धाम में आए हैं, तो कैसे हम लोग भगवान को जान पाएंगे, धाम को देख पाएंगे? साधु लोगों से सुनना चाहिए। लेकिन हमारा समस्या क्या है? हम लोग जब आते हैं सुनने के लिए, कली युग के कारण, हमारे वर्त दशा के कारण हम लोग सुनने के समय सो जाते हैं। लेकिन मैं एक छोटा कहानी बता के खत्म करूंगा। लेकिन सत्संग आना चाहिए। इसलिए धाम दर्शन करना है तो अकेला नहीं, एक साथ करना चाहिए। अकेला जाकर दर्शन करके आ गया, एथिक भाव नहीं है। तो साधु संग में सब कुछ होना चाहिए, ये भाव बहुत जरूरी है। तो जो सुनना भी है तो सत्संग में रह के हम लोग जब सुनेंगे तो उसका फल बहुत मिलता है। तो एक बार क्या हुआ, एक कथा कर रहे थे, तब एक व्यक्ति ने हर रोज सुनने के लिए आते थे, ठीक है, तो आके सामने बैठते थे। तो लेकिन वो क्या था, उनको एक अभ्यास था, जब कथा चालू होगा वो सो जाते थे। हम लोग अभी अभ्यास रहता है, तो हरि कथा चालू होता है तो हम लोग सो जाते हैं। तो व्यक्ति एक दिन नहीं, हर रोज सामने आके बैठेगा, और जब कथा करना चालू करेगा वो सो जाता है। वो कभी कुछ सुना नहीं, लेकिन उन्होंने 3 वाक्य सुना है। क्या क्या? जब वो अंदर आते थे तो कथाकार पूछते थे, क्योंकि वो बहुत विरक्त हो गए थे,
तो विरक्त होकर पूछते थे आ गया क्या, उसके बाद सामने आके बैठ जाएगा। सामने आके बैठने का मतलब सुनेगा, लेकिन सुनते नहीं थे। तो जब आके बैठते हैं तो कथा और जोर से बोलते बैठ गया क्या, तो उसके बाद और कुछ नहीं सुनाई पड़ेगा, क्योंकि वो कथा चालू, उनका समाधि सोना चालू। तो उसके बाद क्या हुआ, जब कथा खत्म हो जाता था तो वो जाना चालू करते थे, तो कथाकार और विरक्त होकर बोलते थे जा रहा है क्या। तो ये 3 बातें उन्होंने सुना। तो आप लोग सुना, पहला वाक्य क्या था, बोलिए, जोर से बोलिए। दूसरा वाक्य क्या था, जोर से बोलिए। और तीसरा, वाह आप लोग सो नहीं रहे, ठीक है, धन्यवाद। तो इतने बार सुनने के बाद क्या हुआ, उनका एक अभ्यास हो गया। वो जब रात में सोते थे उस टाइम भी उनको बोलने का आदत हो गया। तो एक चोरों को एक चोर उनको पता चल गया, एक व्यक्ति अकेला रहते हैं और उनके पास बहुत पैसा है, तो इसके घर में चोरी करना चाहिए। तो उन्होंने रिपोर्ट सब कुछ लिया, तो रिपोर्ट में बताया गया वो अकेला रहते हैं, बहुत पैसा घर में रहता है, रात में अच्छा सोते हैं। तो उन्होंने सोचा रात को 12 बजे मैं जाके उसके घर में चोरी करूंगा। तो जैसा रिपोर्ट था उन्होंने घुस गया घर में। तो जैसा रिपोर्ट था ऐसा ही, अंधेरा घर था और कोई नहीं था, अकेला सो रहे थे, वो अंदर घुस गया। जब अंदर घुस गया उनको सुनाई दिया आ रहा है, आ गया क्या। उन्होंने बोला कोई तो नहीं है इधर, कौन बात कर रहे हैं। थोड़ा डर में आ गए, तो डर के वो छुपाने के लिए बैठ गया। तो जब बैठ गया फिर सुनाई दिया उनको और जोर से बैठ गया क्या। उन्होंने बाप रे कैमरा लगा हुआ है क्या, वो डर गए। तो डर के बोले इधर रहूंगा तो पकड़ रहूंगा। तो उन्होंने क्या किया, तुरंत भागने लगा। तो जाना चालू किया और जोर से उनको सुनाई दिया जा रहा है क्या। तो बाप रे, तो भाग के चले गए। तो सत्संग में सोने से भी कुछ फल मिलता है। तो घर में चोर आएगा तो चोर भाग जाएगा। आपको अच्छा लगा, तो अच्छा लगा तो ताली दीजिए और हरि बोल बोलिए। लेकिन आप लोग ऐसा मत कीजिएगा। तो जब हम लोग सोते हैं तब चोर भाग जाता है, लेकिन जब कोई सुनेगा तो उसका क्या फल होगा, उसके बारे में मैं बोलना चाहता हूं। तो जब हम सत्संग में आके साधु के मुख से सुनने के समय सोने से ऐसा फल मिल गया, लेकिन कोई ध्यान से सुनेगा तो क्या होगा, हमारे हृदय के अंदर काम, क्रोध, लोभ, मोह, मद, मात्सर्य रूप चोर है। तो जब हम लोग साधु के मुख से ठीक से सुनेंगे, अंदर का चोर डर के भाग जाएगा। यही भाव से हम लोगों का धाम का दर्शन करना चाहिए। हरे कृष्णा। श्री प्रभुपाद की जय, श्री क्षेत्र परिक्रमा की जय, जय जगन्नाथ। हरे कृष्णा। तो बांग्ला हो गया, हिंदी भी हो गया, अरे उड़िया लोग चुप करके बैठा है, उनको भी उड़िया भाषा भी सुनना चाहिए ना, ठीक है। तो वर्तमान और उड़िया भाषा वक्तव्य रखे श्रीमद हलधर स्वयं महाराज। इतिमध्य इधर आ गए, हमारा 1 लाख रुपीज शिखर परिक्रमा पैटर्न मेंबरशिप कैलाश चंद्र मिश्रा जी, हरिवल। किधर से, किधर से, उड़ीसा से, उड़ीसा से, जयपुर से। हरिवल, आइए ओपन दिस, डोंट गिव लाइक दिस। आई कैलाश। अरे इधर तो बहुत लाइन लग गया, हाँ, भूमि दान करने के लिए बाद में, अभी कथा सुनो। अब जो लोग नाम देना चाहते हैं नाम देते रहिए। आइए, आई कैलाश जी। जय जगन्नाथ स्वामी की, बलदेव प्रभु की, सुभद्रा देवी की, सुदर्शन चक्र की, गौर प्रेमानंदे। थैंक यू सो मच, धन्यवाद। तो भालो धर्म हरे कृष्ण। नमो विष्णुपदाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी निति नामिने
नमस्ते सारस्वती देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे नमो महावदान्याय कृष्ण प्रेम प्रदायते कृष्णाय कृष्ण चैतन्य नामने गौरत्व से नमः। श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। मैं ओडिया रे कहि महाराज कहते प्रतिवर्ष श्रील प्रभुपादंकर महत् कृपारू प्रभुपादंकर प्रेरणा रे प्रभुपादंकर आश्रित